늦은 밤중에 큐브 영상을 찍으러 준TV가 돌아왔습니다. 네, 오늘 이 큐브는 333 큐브 공식을 한번 알려드릴 겁니다. 네, 오늘은 단순한 영어책이 아닌 큐브 공식이라 많이 시간이 걸릴 것 같은데 한번 일단 시작해보죠. Let's going! 네, 일단 큐브를 완성된 큐브를 마구마구 섞겠습니다. 일단 완성된 큐브를 마구마구 섞겠습니다. 네, 여기 이제 큐브를 다 섞었습니다. 근데 이 첫 번째 여기에 이 하얀색 십자를 만드는 겁니다. 뭐 다른 색이어도 괜찮지만 정확한 하얀색 십자를 만들어야 돼요. 근데 이 여기는 아직은 그런 공식이 없습니다. 그리고 두 번째, 이게 첫 번째 공식인데 이렇게 이게 옆으로 붙는 경우가 이렇게 꼭 있습니다. 근데 이렇게 해서 이 상황일 땐 여기서 네반 운시네라는 거 해줄 건데 내리고 반시계 올리고 시계 내리고란 거예요. 그러면 이거 내면이 다 맞습니다. 그리고 여기서 완성이 됐잖아요. 그럼 180도 돌려줍니다. 그 다음에 여기 있는 이쪽 위에 있는 하얀색 위에 있는 색깔을 보고 그 색깔을 찾아가서 이건 올 돌아가는 돌 4인데 여기서 돌리고 올리고 돌아가는 돌 4. 그거의 뜻은 이 하얀색의 반대쪽으로 올 돌아가는 돌 4 해주면 이렇게 탁 들어갑니다. 그리고 이렇게 올 돌아가는 돌 4. 여기서부터는 좀 빠르게 갈게요. 네, 여기까지 일단 주황색이랑 초록색 십자가 맞춰줬네요. 그러면 이제 이 위에 파란색 십자를 한번 맞춰볼게요. 네, 이러면 이렇게 주황색과 모든 색의 십자가 다 맞춰졌어요. 그럼 다시 한번 해볼게요. 다시 한번 못하는구나. 그리고 이렇게 큰 오자에 작은 오자가 있어요. 이 큰 오자에 작은 오자를 이 큰 오자의 맨 위쪽에 있는 이 주황색을 보고 주황색이 어디 있는지 봅니다. 여기 없네요. 여기 있네요. 그러면 이 주황색의 반대쪽으로 이 큐브 이 위쪽을 한번 돌려줍니다. 이건 올 돌아가는 돌 4. 그리고 흰색 보고 올 돌아가는 돌 4. 이럴 때가 있죠. 올 돌아가는데 잠깐만요. 네, 이렇게 한번 이게 좀 이상해서 이제 한번 빨간색 맞춰볼게요. 빨간색은 위에 초록색이네요. 초록색이 여기 있네요. 이걸 이쪽으로 돌려줍니다. 올 돌아가는 돌 4. 그래서 올 돌아가는 돌 4 해주면 여기 딱 정확하게 들어갔습니다. 맨 큰 옷자의 위에가 파란색이니까 반대로 올 돌아가는 돌 4. 해석 보고도 올 돌아가는 돌 4 해주면 여기가 이렇게 다 맞습니다. 이거를 계속 이렇게 해서 맞춰주면 돼요. 이렇게 제가 한번 좀 빠르게 시도를 한번 해보겠습니다. 네, 이렇게 다 맞춰졌습니다. 이렇게 다 맞춰진 상태에서 여기가 조금 문제가 될 수 있는데 많이 연습하면 어렵지 않습니다, 여러분. 여기서 요렇게 나와 있는 걸 보세요. 이렇게 기역 반대로 돼 있는 거.
그거를 보시고 그거를 찾으신 다음에 2칸 돌리고 올돌 네돌 해주시고 탁 돌려. 그러면 이렇게 나옵니다. 이러시면 된 거예요. 그리고 이렇게 노란색 십자가 맞춰졌습니다. 다시 한번 해볼게요. 노란색 2개 돌리고 올돌 네돌 해주면 여기 일자가 나왔네요. 일자가 나오는 이상한 경우가 올렸지만 아무도 문제가 되지 않습니다. 이것도 2칸 돌리고 올돌 네돌로 다 끝나는 겁니다. 생각해보면 2칸 돌리고 올돌 네돌. 근데 이걸 2번 해줘야 돼요. 2칸 돌리고 올돌 네돌 이렇게 해주고 다음에 조금 문제가 될 수 있는 부분이 하나 더 있습니다. 이렇게 이쪽 이렇게 연장선 3면을 맞춰주는 건데요. 이 연장선 3면은 이렇게 또 분명히 이어지는 부분이 있습니다. 이렇게. 근데 이게 6시, 9시에 있을 때는 그냥 6시, 9시에 두고 하세요. 6시, 12시에 있을 때 6시, 12시에 있는 걸로 대고 하세요. 그냥. 그리고 내리고 돌리고 올리고 돌리고 내리고 돌리고 돌리고 올리고 돌리고를 해주면 이렇게 다 맞는데 이쪽 6시, 12시에 있었던 분은 이 이웃된 면을 아니고 이쪽에 12시, 6시로 있었기 때문에 이쪽에서 한번 이걸 하고 나시면 이쪽에 이제 이웃된 경우가 나오고 거기서 다시 이걸 해주면 돼요. 다음에 여기서 U자공식으로 맞춰줘야 되는데 다 맞춰져 있네요. 그러면 그래도 U자공식 궁금하신 분들을 위해 U자공식을 한번 해보겠습니다. U자를 만든 다음에 아래랑 오른쪽 살려주고 다시 올려주고 아래쪽 이렇게 돌려주고 내리고 이렇게 내려. 그러면 이 모양이 나옵니다. 근데 아까 제가 건그를 안 했는데 이 큐브 하나 돌리면 평생에도 못 맞춰줘요. 근데 여기서는 돌려보시고 바로 이렇게 돌려놓으세요. 왜냐면 여기서 U자 공식은 이게 시계 방향으로 하나 돌렸을 때 이렇게 노란색이 위로 가면 그 방향을 이쪽으로 두고 하는 거예요. 그래서 이렇게 하면 왼쪽으로 두고 하는 거예요. 그렇게 하면 이제 U자 공식을 다시 해볼게요. U자 하고 여기서 제가 주의할 점을 하나 알려드릴게요. 이 모양 안 나오면 절대 안 돼요. 제가 지금 큐브를 이거 전체를 맞춘 지 한 달이 안 됐는데 지금 제가 이걸 한 달 조금 안 돼서 제가 이걸 지금 습득한 거거든요. 그래서 아직 그렇게 잘하지 못하는데 한번 올려보는 거라서 이렇게 이제 슈퍼 점공식을 한번 해보도록 하겠는데 이제 U자 공식으로 위에를 먼저 한번 다 맞춰보겠습니다. 이렇게 U자 공식을 한번 맞췄습니다. 그럼 이 위에가 다 맞춰져요. 그리고 이쪽에 다 맞춰졌습니다. 그리고 마지막 슈퍼 점공식인데 제가 이걸 외우는데 제일 오래 걸렸어요. 이렇게 이 블럭들 사이사이에 이렇게 말고 이렇게 똑같은 색이 양쪽에 있는 걸 보실 수 있어요. 근데 이게 방향이 있거든요. 슈퍼 점공식은 얘가 이쪽으로 가야지 맞고 얘가 이쪽으로 가야지 맞잖아요. 얘가 이쪽으로 가야지 이 초록색이 하나 맞잖아요. 그러니까 요렇게 여기다 이렇게 돌아야 맞으니까 여기에 가상이점을 두고 이렇게 올리고 이쪽으로 올린 방향으로 돌리고 다시 하얀색이 보이게 올리고 그리고 하나 둘 해주고 이렇게 여기에 작은 니은자가 나오고 여기에 기역자가 나오고
노란색으로 이렇게 그리고 이걸 내려주고 이렇게 노란색 5개 만들어주고 다시 올려주고 이렇게 하나 둘 돌리고 하나 둘 돌리면 다 맞는다. 어려울 수 있어요. 한번 다시 해볼게요. 그러면 이렇게 딴딴딴딴딴딴딴 이렇게 하고 이제 아까랑 똑같이 나왔는데 여기 2개가 있죠. 그러면 이게 여기로 가야 맞고 이게 여기로 가야 맞으니까 이렇게 다음에 이제 슈퍼 점공식을 이제 적용해 주는 겁니다. 이게 이렇게 가서 여기로 가야 맞으니까 여기에 가산이점을 두고 하나 둘 셋 어려울 수 있어. 이렇게 하고 하나 올리고 올린 방향으로 돌리고 셋. 이 하얀색이 보여야 돼요. 여긴 지금 네모고 또 하나 둘 아래를 이렇게 2번 돌려요. 그러면 여기가 기역자가 나오고 여기가 작은 니은이 나와요. 이렇게 불안정한 니은. 그 상태에서 이걸 한번 이 하얀색을 내려서 이 여기 있는 노란색을 여기로 끌어서 노란색 5개로 만들어줍니다. 그리고 이거 다시 올려요. 그 다음에 이거를 하나, 둘, 이 아래를 한 번, 그리고 이 3개짜리 있는 곳을 2번 해주면 이렇게 다 맞는다. 이게 지금 어려우신 분들은 지금 이 큐브가 이쪽이 하나 돌아가는 거니까 한번 확인해보고 한번 맞춰보세요. 그래도 안 되면 그냥 큐브를 뜯어 맞추세요. 이제 이걸로 제 영상은 마치겠고요. 이걸로 봐도 못 맞추신다면 제가 진짜 쉽게 한번 올리겠습니다. 이걸로 저의 영상은 마치겠습니다. 빠이빠이.